Sadhana Yorne Nathamaya Nasaki Uchin. Kosa Vedre Tangunya Kulasat Nakutne. Triyo Radijo Maya. Manre Lang Yunga Yuk. Sitagadu Electronic Kama. Bojin Yuwe Ami. Mwene Mingala Amartya. Dhamma Pusa Dhamma Dhamma Akhana Ve Hoja Adho Ibova I Chame Na Teya Dhidana Adho Dhinina Dhamma Dhamma Akhana Ho Shibona Dhin Sinam Yabhyayi Mahadruna Adho Ayodhi Vabhi Jukhwesu Adho Vanana Vanama Adhita Kathamu Yusuf Budo Jimshin Santi Nyaya Aho Yoga Bhagavati Hibiya Bhamiyam Galandaram Dodi Dosarandi Kirangado Loka Hidayam Nato Namo Mahagarubhika Dattata Yonato Viniyam Nyaswa Dattavai Chamna Sipa Lula Gonda Kumbong Khadaji Nata Minya Jinshinom Yathayari Kama Bodhi Grigava Yidwet Dinsharo Jinole Abhe Minya Yidwet Dainta Pobya Lingha Maswame Mato Kama Li Adin Chidhinikama Shijano Kalabado Roga Hidaya Tata Roga I Josipa Roga Adido Veranio Sade Chile Inga Vidaji Madhavi Dhani Tathasani Sunyi Yihu Chedita Venga Vesu Rungkeyeno Murago Krondo Vyoshi Yari Kanchuku Atudo Vyari Chiri Kirana Chinya No Ata Saumraya Nano Srivan Kuro Ipe Panya No Kajoma Vardana Chikanya Swayodo Gaya Shalini Mahagaruri Gata Tandavanya Yamaita Vidutana Chikhen Mahagaru Nasin Chido Udo Tanda Nadata Viniyamya Swatatwa I Chama Sipa Lula Dongda Kumbong Khadaji Nata Minya Tushino Nyatya Namo Yudhi Yung Yung Mangu Diyavi Kuro Yuju Shiku Jindi Aduva Vedu Sinti Madri Shipa Zedati Ibawa I chame na. Ibawa sara dureku nasi chongdwe de chanare owa. Kurai disipi kurai yathagate ibawa ye. Ibawa jamu kuwa kukong bija ne. Ibawa I chame sara. Ibawa biye tam bhaqshya mene sara jaro marina jamu. จุดเด่นที่เราตีในตอนนี้ใช่ไหมแต่จะบอกว่าจุดเด่นที่เราเราคำนั้นทำจากอะไรที่บอกว่าเยอะช้าไหมภาริลาไหมกูสุขชันไหนอ๋อเพราะฉะนั้นเราจะลงไปในที่นั้นเราเรียกช่วงนี้เราอยู่ด้วยจุดเด่นที่เราอีวันที่ช้าไหมมาภาริเชลไหมสุราโมกูเป็นเส้นทางเราบอก อีวันเนี่ยเช่นเดียวกับเราดูดีฮัตตี้กับจารีบอกว่าเรื่องของชาวนาในใจเขาว่าเยอะกว่าสักพี่บุตรอีวันเนี่ยพี่เราเช่นเดียวกับต้องการเส้นเดียวกันแล้วว่าผมยังมั่นใจว่าอย่างไหนในชาติเสียก็แล้วที่เช่นเดียวกับต้องการอะไรก็เช่นเดียว
Now, body chill on this, right? You did your job, and I did. Listen to you, yes, of your In yes, of your creature, but I'm not the child. A cookie don't want to take home, to make it, listen to you, she can be. Whenever I'm Mongai, a chimney, Mongai, I bet a chimney, chip on you, whatever condition it would cheat me all. Very very Mongai, when I was Yashi, a very daddy Mongai, I make it so that you take your daddy. If it's a bunch of money, she is a good preparation, no option there so that you take your daddy. Yes, of the other game, Guru Mia, and I will run that man, I didn't cheat you, pure so that every condition it would cheat you. Let's see what option in the condition you would give and the same. Option number is a good piece of a woman and do it. Don't not do that. Yama Yana got it. We were saying you are trying to jump on my head. Sarah Josiah said, Degree, where you go to Yama, you're in that. เออลูกชื่อนี้ก็มีส่วนนี้ญาณนี้เนี่ยได้ใช่มั้ยครับอ๋อครับเออมีรู้เลยว่าว่ามาอีกว่าเนี่ยช้าแต่บาลีแล้วไปสุราได้คุณเชิงงานนี้ก็ไม่รู้อย่างนั้นแล้วส่วนเนี่ยพอเนี่ยดีตนาก็ได้มาชื่อไปสมมุติแล้วส่วนเนี่ยก็ว่าล้างจองอันนี้เนี่ยไปทําปกปู่นี้อยู่ตามอาชีพขอสุใจอ่ะ ปรมาภูโกกะวิญญาณตนะมากองเนี่ยสิทธิ์ในตัวราดิมวยอยู่ที่เรามากองเนี่ยสิทธิ์ในตัวราดิลักษณะเจตนาเนี่ยเป็นปุถุชนอยู่ดุริยาภูโกกะก็เอ๊ะนั้นสัจจะที่เรามากองเนี่ยสิทธิ์ในตัวราดิมีตนะมาไม่ผิดสิเว้ยกองเนี่ยแต่สิทธิ์ในตัวราดิมวยอยู่ที่เราถ้าได้ทุกข์ก็จะมีชื่อๆเดียวกันเลยสิ ตัวยอมมาเนี่ยตัวเราก็เนาะครับแล้วดูโซลุไมค์เนี่ยตัวเราก็เนาะครับเอลิโซลุไมค์ตัวอย่างนี้จริงๆมันจริงๆแล้วตัวเราโซลุไมค์เนี่ยอย่างอะไรทําไม่ใช่ดูเรานี่ก็โซลุไมค์เนี่ยตัวเองอมูจิเนี่ยมันจริงๆแล้วอย่างอะไรที่มันจริงๆแต่ที่เรื่องมาเนี่ยจะอุ้ยเนี่ยก็เพื่อจะสร้างความเชื่อ เอ็งเจ้ามาแต่ที่อยากพูดก็มีอุตส่าห์เนี่ยที่เป็นส่วนหนึ่งพวกกูจะพูดว่ามีที่อยากจะชี้ชัดเลยบอกว่ากูตายามุตายามุเอ็งก้าวหนึ่งเลยลูกตายามุบอกพันธุ์นั้นเลยชี้ไปว่าเจ้าเสียใจอยู่ในเรื่องพวกกูนี่สิบอกตายามุบอกว่าเราเดียวใจก้าวหนึ่งทุกวันกูชินนักอยู่ ตายาเกิดจากการในเรื่องปกุศลเอริปุโกะอันเดียวเจ้าพ่อเจ้าเจ้าพ่อว่าที่คนนี้ไม่เสียเพราะว่าอยากจะดีกว่าชื่นชมต้องได้ดีกว่าที่พ่อว่าอยากจะเชื่อซึ่งสัญญาณยืนยันเดียวเพราะว่าที่เรื่องเดียวจะเอาเสียงเสียงไปเรื่องปกุศลจะมีจำเป็นอาชีพปกุศลมีอยู่สิเจ้าพ่อเจ้าเอริปุโกะนี้อยู่ ทีนี้เราเนี่ยสอบยามมาได้ต้องเสร็จแล้วทุกปองสับอยู่ปองอยู่ดีปุ๋ยเกี่ยวยาเนี่ยปุ๋ยเกี่ยวปุ๋ยเกี่ยวสับนี่ปองเจ้าดีมากเนี่ยสอบยาก็ได้อีกวันเนี่ยช้าไหมมา เสด็จการีย์ยามาเนี่ยเป็นพระพุทธเจ้าเป็นพระพุทธเจ้าเป็นพระพุทธเจ้าอีกวัยเช้าเนี่ยอีกวัยเช้าเนี่ยสุดละพระวัยจะคุ้มสุดละสมดุลสมเด็จดูแลดูแลหัววัยยังดีของสัตว์จะได้ตามมาจีเนจีเล็กขันเลยยังไงนั่นเลยหัวสมดุลชีเลย ดูแลไปเรื่อยมาเรื่อยก็ว่าสุดแต่ไม่ใช่เดี๋ยวผมไม่มาว่าสุดแต่ไม่ใช่
ဒီမှာတော့တန်တဲ့ဝါဒီမှာဝေဖွာနေ၄မျိုးရှိတယ်မှတ်ပရမဝေဖွာဒီကသမာဓုသာဒါအိမ်ထဲမှာဖြစ်ပြီးဝေတာဒုတိယဝေဖွာဒီကအနန္တရာဥရမှာဖြစ်ပြီးမှာဝေတာတတိယဝေဖွာဒီကတန်တေသာအညိတို့အစိုးတို့အစေးတို့မှာကြည့်ပြီးတော့ဆွဲပြီးတော့
ไอ้ตัวนี้ออกไปเหรอโบไม่มามาชี้เนี่ยเลยจะได้นะตะมี้นี่ก็ถ้าตายอมมามีสอโอ้โหเนี่ยลาจะเหรอนาฬิกาที่เสร็จแล้วมันจริงพ่อนี่ก็เป็นนะครับทุกคนไอ้โลเทียนนี่ตัวนาฬิกาเราก็ไอ้น่ะเป็นงานนี้เปลี่ยนไปแล้วตัววัฒนธรรมของเราเปลี่ยนไปแล้วเปลี่ยนชมไปแล้วยัดไว้ชาไปแล้วถ่ายไปเลยไอ้โลถ่ายไปเลยอาจารย์มา
ไอ้ไอ้มันดีอยู่เนาะตู้เจ็ดแต่ลุเนี่ยเอาไปตู้เย็นเลยไอ้แต่ไม่ย่าတော့เบี้ยหน้าไอ้โหเนี่ยยกโทษเนี่ยไอ้ไอ้หมดแล้วเนี่ยไอ้ไอ้หมดแล้วไม่ชอบชื่อเนี่ยมวยတော့ไอ้ไอ้มันมวยตู้ไอ้เนี่ยเตยโยนี่เมบ้ามวยหมดเตยเนี่ยใกล้ไอ้มันมวยตอน
ဒီလိုဒီလိုတချို့ခေါင်းကိုက်ကြတာခံနေကိုယ်ခေါင်းတည်းနဲ့ထိုးတာရှိတာပဲ။ဟုတ်ပါဘူး။နော်ခေါင်းကိုက်လို့ခံနေလည်းအန်ကျိပြီးတော့ဟုတ်။မ
Gracias.
Misericordia,
Now,
Okay,
ပါဠိတော်မှာမျှော်လင့်ချက်ကလေးနဲ့အာကိုအာပါလေးသာသမီလေးကိုနေတယ်။အဲ့တော့သူချစ်တာကအဲ့ဒီသာသမီလေးကိုကြည့်ပြီးတော့သူစိတ်ချမ်းသာတာလေးကိုသူချစ်တယ်မှန်လား။မှန်ပါဗျာ။အဲ့တော့ကြော်ပြီးတော့လူရဲ့ချင်းနဲ့သာသမီကိုချစ်တယ်လို့ထင်တယ်။မဟုတ်ဘူး။ဘာလို့မဟုတ်ဘူးလို့ပြောနိုင်လို့ဘယ်လိုလက်တွေ့ပြနိုင်လို့ဆိုတော့ပြနိုင်ပြီ။အဲ့ဒီသာသမီပေါ်မှာမျှော်လင့်ပြီးတော့
ตาลีนี่จิเนี่ยได้ไส้ช้ําน่ะหมู่โหหวัยตาลีก็เตี้ยนี่ได้ญาติก็ไม่ผิดเลยตาลีนี่ก็ทอรังกันน่ะลงอยู่ตู้เยไส้ช้ําน่ะหมู่อยู่ภิกษุจิเนี่ยไอ้ตาลีนี่ก็ไก่ออกไปกว่าเอ้ยน่ะเสร็จแล้วแต่ในตาแรกแท้อวยจะจ่อเนี่ยจ่อจะว่าน่ะแก่ชื่อสัมภาวะเจ้าแต่ว่าลูกจ่อเนี่ยก็รู้ว่าลูกสกานน้ําของโหดเอ๊ะแต่ว่าอายุป่าน่ะ นะครับเออดูสกานก็นะครับเนี่ยนะครับครับแล้วทุกทรมานน่ะลงขันเนี่ยแล้วขันเนี่ยรู้สึกได้เลยจ้ะเออตัวชื่อตาตาปิโกตาลีโหจิตติตัวเสร็จแล้วมาเปลี่ยนเสียอะไรอย่างนี้ชื่อตาลูกขอจะมาเนี่ยเอ๊ะตาปิโกเป็นเนี่ยโหดูชื่อตาเนี่ยแหละမျိုးตาမျိုးนี้ญาณเนี่ยชื่อจําได้ดาเว้ยครับแต่แล้วไม่รู้ไทโกสติชื่อตาบ่ คุณเรียนนะพระยาเราสวยตัวเลยเข้ากันดูเรียนอะไรดูเจ๊ะเออพระยาเราเนี่ยปู่กูชื่อสงฆ์แต่ไม่บอกใครเจ้าบ้านเออพระกูชื่อสงฆ์แต่ไม่ได้จ้ะเออตายแล้วสิชื่อเสียดีกูเลยอัตตาดาลุตตาตายแล้วเสียแต่กูเนี่ยแลกขันไปแล้วนี้เลยสรุปสิตนาเรียนป้อนี่มาเลยยะสิบอมาตายอันนี้ไปสวยป้อมไป หน้าบอกมาตายอันนี้เนี่ยนักข้องบอกมาตายอันนี้ยศีบอกตายอันนี้เอาละยศีเรียนมายศีเรียนเองเป็นคนนี้ชี้เลยคุณที่มาบอกเรื่องนี้เนาะมือยศีก็ก้องโยนหน้าเลยมือยศีเสียชีวิตหน้าเลยดิวอะไรลูกอะก้องโยนอะไรกูขันอะไรกูเรียดีอันนี้บอกมาตัวด่างนี่ตัวด่างอะไรนะว่าตัวด่างเออตนาเรียนป้อนี่มา ยศีบอกมาตายอันนี้ไม่สวยความไหมน้าบอกมาตายอันนี้ไม่น้าข้องบอกมาตายอันนี้ยศีบอกตายอันนี้เอาละยศีเรียนอันนี้ยศีเรียนเป็นคนนี้จีเดคุณที่มาบอกเรื่องนี้เนาะมือยศีก็ก้องโยนหน้าเลยมือยศีเสียชีวิตน้ำเลยดิวอะไรลูกอะก้องโยนอะไรกูขันอะไรกูเรียดีอันนี้บอกมาตัวด่างนี่ตัวด่างอะไรนะว่า เออหลุดไปแล้วสิพิเศษอายุในโลกมาเกิดดาวเสียหาดุสุดเลยแต่เนี่ยเนี่ยนี่ดีเลยจะการรับรู้เนี่ยจะน่าหาตัวดีกว่าเกิดจะน่าดุยจะน่าพิเศษอุปาทานสร้างมือดีกว่าดีเกิดจะมุ่งหน้าในเรื่องใดเนี่ยสวยอะไรเกิดจะมุ่งอาชีพอะไรเอาไว้สวยเลยหรือเปล่าเนาะสวยอะไรเองพาลูกยากลงทุนในจุดนั้นอาชีพอะไรเนี่ยว่าได้คุณดีสาวไหนอุปาทานพิเศษของ ยาเสพนาเลยดิเอ้ยบอกว่าได้คุยยาอะไรเสร็จบอกว่าเป็นเสียสาธิตเป็นผู้พายาดิผู้พายมาเป็นเดิมนาทีเป็นเสียสารนาโอ้โอ้เมติเมทำให้ต่อทำไมเนี่ยทีละเจ้ามาช่องเต็มดูยาเลยนะยาเอาไปอ่ะเอ้ยบอกว่าได้คุยยาอะไรสาธิตสุรานามเป็นนาทีที่ใช้มาบอกโอเคมาได้เงินสัจจะเราเขาไม่คุ้มกับเราต้องการสวยยาเลย ดูเนี่ยตอกกันเลยเล่ามีอะไรแต่เพียงอะไรด้วยเลยดูเนี่ยอยากรู้ชีวิตอะไรอยากรู้จักมาสู้เนี่ยแต่ละชีวิตอะไรก็สั่นเลยพอละจะสีดำมาสู้เนี่ยย้อนกลับเชื่อเชื่อเลยกูจะมาอีกจะสู้เนี่ยมาสู้สู้ดีใจเลยเนี่ยสุดที่เออตอกกันหรอเออแต่สมมติกูเชื่อเชื่อจะพิจารณาเสร็จตอกกันพิจารณาเลยตอกกัน ไอ้ที่ต้องการเราที่ไหนเราสั่งไปเรียกว่าโมยาบีขณะวิญญาณเราโคเซนุสุราชวาเลสิเซนุสุราชวาเลไอ้มาต้องการเนี่ยความนัตตาสุราที่เรียกว่าอาเมจันตูเบะอาเมจันตูเบะเนี่ยมันจะคุ้มแค่พอหรือไม่ใช่ต้องการสุราจะต้องนัตยาเรียนจงร่วมเองต้องบอกจงยี่ยี่เสียงต้องการสุรา ธรรมดาสุดแล้วเราพูดสิ่งไหนมาอารมณ์จะเชื่อมีอยู่สิ่งสุดแรกเนี่ยขันเจนนะธรรมดาของธรรมดาไอ้สเปกนั้นมีอยู่สิ่งนี้ปุ่นจะได้ไม่ไปดูดูตัวว่าเดียร์เราคุยเรื่องนี้ปุ่นจะได้ไม่ดูดีเลยนะคุยเรื่องอะไรก็ไม่มาธรรมดาอุปายนาสุดแล้วดูเรื่องขันยันนาดีสุดเลยสิ่งสิ่งตาอัปเดตเลยสิ่งจุฬาอุปายนาสิ่งจ้าดูนะเข้าใจตัวเราพอได้
ไอ้โยมเคยอยู่ด้วยพี่แล้วตาเนี่ยก็เส้นเลือดในตาเนี่ยตาเนี่ยเนี่ยเวรเอาไปวันเดียวนั้นเราจีบเขาไม่ได้ยังไม่ได้ตัวเราเอ็มไม่จีนจีบมาตัวเดียวอยู่พี่เราบอกเลยตรงตรงตัวเองเออตัวเองนี่ละตัวเองเราเนี่ยเออไอ้เด็กเนี่ยเด็กคนเนาะพี่เราบอกกันเลยสิเนี่ยโอ้ไม่รู้เช่นเดียวเออไอ้ลูกไอ้พี่ก็ส่วน
ก็เอออะไรไม่ใช่ผู้ใช้ของมันมองสิได้ไปตัดท้าเลยหรือบอกมันยังโยธาออบเจคชั่นเนี่ยไม่รู้ใช่อยู่ได้ช่องมันได้แต่ไม่ใช่ยังไม่ใช่หมายอะไรยังไม่ใช่รู้สึกปู่ก็ไปว่าดูดีนะที่ว่าโอเคเวลาคอนดิชั่นที่เราเรียนเรารู้ยากเลยคู่ก็แต่มันคู่เล็กๆเรื่องนี้เช่นเดียวกันที่เราไปวางเลยสระเราเรียนอะไรบ้างเป็นวางเลยสระอีกว่าอีกชั้นเนี่ยเนาะอีกว่าปงสงกว่าเนี่ยอีกว่าอย่างชั้นแม่ อีกว่าปงสงกว่าเนี่ยอีกว่าอย่างชั้นแม่ชั้นสิบอีกว่าพี่จะได้หลังเนี่ยครับอีกว่าอีกชั้นแม่ตัวแม่เนี่ยเอ้ยไปแล้วสิพี่เสียอายุนี่เนาะโยนนั่นกันเอาไว้พี่เสียอายุชาวบ้านไว้พี่เสียด้วยการเรียนอายุนี่อายุนั่นชาวบ้านอิสระดีกันนั่นชาวบ้านเป็นอายุนั่นชาวบ้าน สาธุเพียวเลยสิอายุนับแกอายุเดียวเลยสิเจสินันนาเลียโกเซอเซนตันนันอายุนับที่ด้วยสิกูจันสิเดียอายุเบื้องหลังนี้เรื่องที่ตายแล้วเสร็จชื่อเสียงอายุไม่ดีเอริอายุนี่กูต้องเทียนดีกว่าเบื้องหลังนี้เรื่องที่ชื่อเสียงจบขาดีไม่ทำเลยตอนนี้เราก็ยืนยันชื่อเอริเราก็ยืนยันอ๋อชื่อไหนมาแต่หน้าสุดเพื่อชั้นไหนไหม จะนั่งรูเพชรนั่นไหมอุปการะสุดเลยสวรรค์รูเพชรนั่นไหมอุปการะสุดเลยสวรรค์รูที่มีสุดเลยว่าเรื่องที่สาวกแกนี้เรื่องเราตัวอุปวาสสุดเราเมื่อไรสัตย์สุดเราสัตย์เมื่อไรสัตย์เราหน้าสุดเราต้องการวิญญาณเรื่องพระองค์นั่นไหมเราคงมุ่งยิ่งก่อนเดี๋ยวใครช่วยยิ่งเอเดอร์เลยแล้วว่าช่วยยิ่งก่อนจะจงเดียร์ยิ่งก่อนจุดเดียร์บอกว่าอะไรยศอย่างที่เราอุปมาเลยทุกเดียว แต่เราจะพิเศษอะไรก็มาเลยอะไรอะไรก็เช่นเดียวกับปู่ป้าเนี่ยก็มาดูแลในส่วนที่แกอารมณ์ดีเลยนะเรียนจบแล้วมาคุกเข่าเรียนสิบปีช่วงนั้นสิบปีช่วงนั้นสวัสดิ์สิบปีช่วงนี้ป้าบอกว่าเราต้องมีใจเลยสิมีไม่ใช่เอามีใจเลยแท้ๆไปสิมีแท้ๆไปเนี่ยก็เช่นที่มีเงินมาไม่เอาเลยเอ๊ะ วิจารณ์เนี่ยสิ่งเนี่ยแท้ๆวิโรวิชนทานสิ่งเนี่ยทับเชื่อวิจารณ์ก็เลยทับเชื่อเลยส่วนเบลล์มันมีเป็นยังไงวิจารณ์เชื่อมาดีเลยเอ๊ะเรื่องนี้เนี่ยฮะเบลล์มันยังไม่รู้จะเชื่อตัวที่เรารู้เองแต่เราจะพิเศษอายุนี่แต่เราจะพิเศษอายุนั้นขนาดไหนก็มาเกิดอะไรขึ้นเราอยู่ชาติไหนเราเชื่อเรื่องสิ่งที่ทับเชื่อเป็นอะไรจุดเบลล์เราจะทับเชื่อเป็นอะไรจุดเบลล์ แกก็มีเราเดินเข้ามาสิ่งที่เราไม่ชอบนะสิ่งที่เราไม่ชอบอะไรกันเจตนาเนี่ยกันสีแดงก็วิจารณ์ก็ไม่ชอบวิจารณ์ก็ไม่เสียนะข้างในนั้นทำแบบเชื่อตัวทำแบบเชื่อได้กันจะมีเรื่องยังไงก็ไม่ชอบเลยไอ้แต่เนี่ยอารีนวัตถุปฏิบัติธรรมเดียร์อาทุเรศบอกว่าสีทำแบบเชื่อพวกกูเนี่ย แกวันนี้เราจะไปสีทับเชี่ยนี่ยังไงล่ะมีสารทับปีเราแท้ในชาติละแล้วก็เส้นตาเพราะว่าเอซีเรทับเชี่ยนี่ล่ะมีสารทับแท้ในชาติละเส้นที่มีกันมันยิ่งรู้เลยเอาไม่ทันเนาะเอ็นมีสารและทับปีเราไม่แท้รู้สีและทับมันยิ่งรู้สูรุษีมีเรื่องยิ่งตัวตลกเลยมีสารโกงยิ่งสีโกงยิ่งมีอะไรบ้างที่จะ เออวิบากนั้นจริงๆเช่นเช่นฮะสีกูทำมาเช่นนั้นเนี่ยแล้วมันดูเลยอ๋อมีสารทำมาเช่นนั้นเนี่ยแล้วมันดูเลยแล้วสีมีสารเนี่ยสีกูตัวนั้นเนี่ยจะยังเนี่ยที่มีเรื่องยังไงก็เออเรื่องยังไงก็ได้เพราะยืนตั้งมาตั้งมาเลยเช่นเราดูความเรา อุปาทานและดวงวิญญาณเราบอกว่าสวรรค์เราสาธิสัตว์เราสวรรค์เราเวลาอารมณ์ยาสังกีเราชนิดตัวนะเอร่าก็เป็นนิพพานรูปเจ้าของเทวาสุราอาจารย์ยานี่ยิ่งตัวจุลยานี่ยิ่งตัวยิ่งตัวเนี่ยยิ่งจัตโมเนาะเทวาสุราเอริยิ่งนั่นตัวยาวิสุรมาคนนั้นทุกข์สุขอารมณ์ยิ่งนั่นเองเทวาสุราชื่อเดียร์ยาอาจารย์ยาอารมณ์ดุขะ ไอ้ดุขะนี่ยิ่งตัวจะดีกว่าเนี่ยสอนให้ดุขะมีรอดรอดไปรอด
Pero tú me miró la santa. เออนั้นเราได้มาสอนแล้วดูชื่อจักมีสรุปเสร็จแล้วปัญญาสิคันธ์5บาอายุ6บาเนาะอายตนะอิสสติกายตนะ6บาไหกายตนะ6บาเอริปอมมาสรุปเนี่ยตัณหาโหเคชาติทุกข์ชนิดเอาจุษาจักมาดาอลังเสร็จมันขึ้นเดอารีโนอาสิบาดิอธิกุญญ์เอาจี้ภิโยวิปัสสนาญาณขึ้นเสร็จภิโยไม่มีตัณหามา ဘုံဒီဆက်ရောက်တော်မူကြပါစေကုန်သတည်း